อยู่เนี่ยพี่น้อง เวลาภูมิแพ้นะ กินยาภูมิแพ้นะ บ่ถูกหวยอีก ต่อไปกับขี้พาน สวัสดีจ้า มาพ้อกับสาวจิ๋วพาแซ่บอีกแล้วจ้ะพี่น้อง มาจ้ะพี่น้อง มื้อนี้สาวจิ๋วพาพี่น้องมากินเมนูแซ่บคือเก่าจ้ะพี่น้อง คือตำซั่วกุ้งสดใส่กุ้งสด แล้วก็มีไอ้หมูยอฝรั่งจักหน่อยจ้ะพี่น้อง ความเผ็ด เบิ่งเอา นี่เลยจ้ะ ทั้งพริกแห้งพริกสดจ้ะ มื้อนี้ เอาให้แบบแซ่บๆ มาจ้ะพี่น้อง มาเด้อ ฝั่งไทย เราฝั่งลาว เราฝั่งยุโรป มาแซ่บนำสาวจิ๋วจ้ะพี่น้อง มาเด้อ ก่อนจะรับชมคลิปสาวจิ๋วฝากกดไลค์กดแชร์นำเด้อพี่น้องเนาะ เพื่อเป็นกำลังใจให้สาวจิ๋วให้คลิปต่อไปจ้ะ มื้อนี้ก็มีสะตอเด้อพี่น้อง เบิ่งแต่ละ บ่ได้สะตอมาก็จะโรยเด้อพี่น้อง เอ้ย มีสะตอ นี่ไง หมูยอฝรั่งจักหน่อย เอามาไว้แกล้ม ไว้มื้อนี้ก่อนพี่น้อง มา อย่าบอกอะไร อย่าให้ห่างพี่น้อง หิว โอ้ย เอา พอดีใส่ตาแล้ว เอา คัน หิวมื้อนี้พี่น้อง ยอมรับว่ามื้อนี้หิว เสียงไปใส่เนาะ เสียง ความแซ่บคือเก่า แซ่บ มะเขือเทศจากสวน นำเสนออีกแล้ว ซดน้ำนะ แซ่บ คือแบบ กินยาภูมิแพ้พี่น้อง แล้วมันเมื่อย ไผเป็นคือสาวจิ๋วเนี่ยพี่น้อง เวลาเฮาภูมิแพ้แล้ว กินยาภูมิแพ้แล้ว กุ้ง นะ จำบ่โลกมันหยัง มันเมื่อย ลำบาก เอาทรมานนะพี่ ตำกุ้งสด ตำกุ้งสดฉลองนำพี่น้อง ฮู้บ่ว่าฉลองอีหยัง เดี๋ยวมาบอกให้ฟัง ยิ่งกว่าถูกหวยอีก แล้วดิ แซ่บเลย หิวหลาย ตำใส่ก็มี จ้า ใช่ ดีใจพี่น้อง สอบผ่านแล้วพี่น้อง ก็สอบใบขับขี่ผ่านนะ ฝังเพชรฝังพลอยอยู่ ดีใจคัก ใบขับขี่เยอรมัน ทั้งยาก ภาษาเพิ่น อีหยัง โลกนะ คนที่อยู่เมืองนอกเขาจะฮู้พี่น้อง เนาะ เป็นกำลังใจเด้อพี่น้องเด้อ สู้ๆ มีคนถามมาหลังบ้านหลายอยู่ แพงบ่ ยากบ่ แพง เดี๋ยวนี้ ในเขตสาวจิ๋วน่ะ คันตีเป็นเงินไทยนะ แสนกว่าเนาะ บ่เคยขับรถเลย 10 เดือนพอดีพี่น้อง สาวจิ๋วสอบผ่าน 10 เดือน สาวจิ๋วสมัครตั้งแต่เดือน 9 ปีที่แล้ว อันนี้เดือน 7 แพง ใบขับขี่แพงมากพี่น้อง ยามไปใสมาใสมันก็จะง่าย ถ่าให้แต่เพิ่นไปส่ง มันก็เนาะพี่น้อง ยาก ยามเจ็บไข้ได้ป่วยจั่งซี้ ซ่อยกันขับ โล่งแล้ว โล่งหัว โล่งสมอง แต่ก่อนคิด มันจะผ่าน มันแซ่บอ่ะ มันนี่แซ่บแซ่บ มื้อนี้ก็นี่แหละ ตำฉลองเลย สอบใบขับขี่ผ่าน พามื้อวันอังคาร สอบสองเทื่อ สอบคาบสองเทื่อ สอบข้อเขียนเทื่อหนึ่ง ผ่าน แต่มันยากข้อคาบ เพราะว่าขับรถบ่เป็นพี่น้อง มันใจใสเหรอ ขับรถบ่เป็น มาหัดขับ เริ่มต้นอยู่เยอรมันเลย แล้วคนละข้างอีก ใบขับขี่ก็บ่ทันได้ตอนนี้ดอก ต้องเดินเรื่องเอา เพราะว่าสาวจิ๋วเรียนสองเกียร์จ้ะพี่น้อง เกียร์ออโตเมติกกับเกียร์ธรรมดา ต้องท่าอีก 4 อาทิตย์ อีก 2 อาทิตย์ แต่ก็ขับรถได้ ไม่ใช้กระดาษมา ดีใจพี่น้อง เป็นกำลังใจให้จ้ะพี่น้อง แล้วไผจะเรื่องขับใบขับขี่ สู้ๆ ท้อได้แต่อย่าถอย สาวจิ๋วเนี่ยท้อตลอดเลย ฮ้องไห้หลายเทื่อแล้ว มันยาก เดี๋ยวคลิปหน้าสาวจิ๋วจะมาเล่าให้ฟัง มีหลายอย่างเรื่องขับใบขับขี่แล้วเจออีหยังเนี่ย แต่ดีดีเจอครูใจดี เผ็ด โอเคจ้ะ นะพี่น้องเนาะ นี่ก็คือคลิปที่แบบว่าฉลองกินสอบใบขับขี่ผ่านนะพี่น้องเนาะ ยังไงก็เป็นกำลังใจให้สาวจิ๋วนำจ้ะ เราจะมาพ้อกันคลิปหน้า เดี๋ยวสาวจิ๋วจะเล่าให้ฟังจ้ะ มีอีหยังหลายเรื่อง โอ้ย เผ็ด โอเคจ้ะ สั้นคลิปนี้แค่นี้จ้ะเนาะพี่น้อง มาพ้อกันคลิปหน้าจ้ะ ว่าสาวจิ๋วมีหยังมาสู่พี่น้องกินอีกจ้ะ สั้นคลิปนี้แค่นี้จ้ะ บ๊ายบาย